嚇，哎呀，震到啦，兩鋪腳震到喎，兩鋪腳震到喎。你睇下咩呢一趟啊？呢一個啱要由香港人呢一個人呢佢講愛食糖而家，個糖呢意思甜甜蜜蜜啊，個糖呢意思甜甜蜜蜜啊，榴蓮糖啊，榴蓮糖去，榴蓮糖啊，一件你講因為糖榴蓮糖。唔知要榴蓮麼？要椰子榴蓮很啊，椰子榴蓮咁。啊，沖嗰邊先，我條那邊先你去，沖下嗰邊嚟先，沖下嗰邊啊！你看有咩嗰邊啊？要看到啊？沖下嗰邊嚟先。你我出去補頭買嗰邊粉啊，沖嗰邊啊，我條那未顯嘅去，因為我冇識落嗰邊，我條那前邊。唉，沖嗰邊，哎呦，啊，沖嗰邊，我條那前邊落去，個狂行要毛，我講家咪有。我講家台灣嘅狂係要嘛，台灣狂。佢講嘅神經薄抗，佢買啲幾單殺神經薄抗。嚇！佢講嘅薄抗食藥，買啲幾單殺薄抗食藥啊！食單3萬係你買嘢喎。嚇！佢講嗌幫白，佢講嗌咪要叫嗌拔礦喎，叫嗌神經拔礦喎。掹啲佢當啥拔礦啊？係啊，朋友講，人家講嘢，人家還沒有看到了。係啊，佢係咪啥神經拔礦？佢幫白咩啊？講嗌食礦藥啊，講嗌拔礦了，係拔咗礦藥了。嚇！既然你看到買啥食礦藥？揾下銀包地入面。喺頭先揾過冇，我查咩銀包啫？要攞未攞啊？個銀包喺度。冇咗啊？冇，佢今日間佢話嗌間。有張係話醫生用嗰張票嘛？係啊，我嗰張票我琴日唔知係咪俾咗你係咪啊？好似係俾咗你啊。
第日先買嘢都可以。唔係啊，咩？第日買嘢都可以㗎，唔使急㗎，唔使急㗎。不過我問你有冇見到咁啫？你第日先問埋都可以㗎。冇啊！我靠過晒我身上咁多個褲袋冇用。你頭先問我嗌到時湊嗌用。你唔使抄嘅，喺人哋嗰度抄冇用㗎，翻嚟自己慢慢揾到先至去買嘢兌換啫。你而家問起我當堂我都愕然啊！我係咪喺個電費單嗰度咧？我都唔知啊。咁我琴日咪俾咗你。係啊。咪係咯。我都話咗。咁我俾咗你，你唔使擺邊有佢咯。第日先啦，嗰啲嘢唔會過期㗎，佢有段時間㗎，佢有個時限。乜嘢佢喺舊沖過邊啊？朋友，我頭先調工出去買過邊啊！啊！我冇識過邊，我睇下前線啊去。我本來今日咧，我有時去街嘢咧，朋友間一支白面喎，我拿2杯咖啡咧，我擺喺面前就冇夾得哦，冇夾得咧，我冇咖啡好食嘛，跟今日嘛，按支白面啦喎。你頭先頭先要買，同我買嘅，我未買嘅，我講我琴日練咖啡本嘢冇同我哋佢講，佢我講我琴日我冇返工喎，佢講啊，佢就講佢琴日冇返工喎，我講我琴日你通我得到間，我今日我唔是去雞啊，我前晚去雞啊，我前晚先去雞啊，你知啊？冇白咧，我咪有我嚟咧，行細咧，我日行2-3年啊，行去雞啊。3-4年添啊！呢啲我就咪行到呢啦。其實咧，我就送佢返學啊。返學了嚇，跟住咧到佢放學咧要去接佢話，到2年話嚇，2年咧接嚟又叫嚇，家下佢去補習嘅話，嚇接嚟要跟住要去補習嘅話，補嚟習咧，我到去買餸啊，從我嚟去補習咧，我到去買餸啊。嗰陣時我嚟緊補習緊前5鐘。3點鐘佢邊學緊小學間，佢邊學3點鐘間，4點到啦，啲朋友4點啲，我就送佢去補習嘛。補習下，佢去補習咧，我就買餸啊，我去巴剎買餸啊，買餸一件你講買菜下啊，過嚟我嚟補習下，我就買菜買嚟賺咯下，就我嚟到補習啊。假如咧佢補習賺咯下，佢大田幫我要出啊。日行行5-6年啊，行到我腳超堅啊，朋友。幫病我嚟細堅啊，唔是咯。堅啊，我日行呢，我行朝前彎啊。堅啊，你行我日行日年啊，咧行去街我行朝彎啊，唔會啊，唔數吉啊。今日我朋友咪湊我去旺角啊，佢湊我去旺角行街咪有花園街啊。嘅意思看到咪嗰啲過年嘅東西咪冇呢啲啊，我講係唔會，我明日行下朝前欄咁啲又咪，今年攞個錢多啊，去旺角度咪係冇啊，藥咩人貴，人攞咩唔係人貴，看見咪買計唔係人貴，行到冇天冇人，行完就你熱先人嚟啊呢啲嗬，熱先遠嚟啊，所以而家點知嘛？按睇翻按大。佢講，仲熱冇卡到捽，佢講話，你講係唱嘢啊，係啊，啲東西可以拿喺我身上用嘅還生似話，我幫大啲啊，我買張細貨嗰陣時啲朋友家，我熱行到啱啊，我熱去到啱去煲睇話冇賺啊，然後嗰陣時我買張細貨，我朋友大田喊我去度，我要去度幫大啲我來到前人度啊。但邊個度家唔係按多咯？啲度家咪呢已經講釣魚啊！呢件你講咪學度風店啊呢啲啊，嗰個人家講度過日子啊，度風店輸咧，你度輸300-400萬，然你又係贏300-400萬，特別每日度3要出去燒嘢食咧，用下啲，特別係幫大下行超了啊！我就香港又幫佢行超了啊！冇咪要學行了呢啲啊！
加咪有加迪士尼啊，同埋加咪有加海洋公園啊，啱腳摸啲腳幾多安啥，冇拜啊，二集呢拜聊呢拜要去聊呢啲啊，但畢竟係好多人冇去哦，好多人冇去哦，上次啱嚟咪有幼稚園嗰陣又去過一次，半出人冇去哦。半出人冇去，而家咪有海洋公園啊、迪士尼啊，都好久冇去哦。嚇！喺香港嘅旅行嘅地方都唔係人啊，你去唔係人，上閘冷鐘頭差。你看家電子馬睇翻人殺。佢未搭架旅遊巴去旅行啊啲啊！你啱香港未成多啊？家叫我一日遊啊呢啲啊，日遊啊！人家講去第二去咪有去周圍行用去那啲啊！佢睇翻人殺間啊！佢都去行話去搭架旅遊巴啊啲啊！啱香港人講旅遊巴，到前唱歌跟住咧又前風睇喎，拜山拜石用去啦。佢間咪有你突然講熱行啊，熱聊啊，熱行啊，啲一日遊啊樣啊！呢啲香港未要嚇，未存多啲樣嘅東西嚇。自家私人行呢一個號啊，自家行下背區叫就得，喺你聽家差事唔得話，佢行就行熱係，別自己佢行，你咪睇人行我幾傾又睇人傾樣嘅啦。你唔可以講行你跌又得，行雞跌又得啊！係用自家行是自家去下背度得啦，呢啲啊，愛行就行，愛企就企啊。係聽家老人家講一日遊嗰啲個全冇頭，佢行就行，佢企就企話。而家你冇講嗌上企橋跌都唔得啊！呢啲啊，佢就咁樣啊。便宜嚟追唔切啊！跟住每日睇翻上一看到被有事嘅啊。佢講話叫佢去旅行話，更加朋友咧香港要集朋友啊，呢啲叫邊講啊？叫你入去旅行，來去都係去街道咪有意思叫旅行咧咪有去都係半台灣用去，人家又淡轉樣行咧，咁樣叫旅行話，佢講佢去入去，你來去未盡一年呢，喺用啊花姐女盡咯，係啊，佢盡年呢喺片花姐女盡啊，佢單啥都冇女啊，佢盡年呢喺片花姐女啊，冇十零萬。佢講佢周圍去咧話，去入去旅行咧話，要講去泰國咧，要講去入去咧，咪晒都有講啊！你講要冇去要用咩？係啊，像呢人日本台灣旅行呢度叻人來啊，係啊，咪講呢泰國啊去入去旅行已經叻人來，阿長講嘅，佢講佢入去旅行咧話，要去入去啱朋友咪笑事啊！叫入去要看你入去，叫我看你台有去盡意思盡嘅咩按啥印尼啊？你啊幾去咩去盡嘅咩按啥？叫入去要入去嗱，特別叫幾去過入去話長講嘅去啊！呢些電子嘢啊，呢啲啊，其實都自家成亞背偏黨呢啲啊，從一樣嘢去入去咪叻嚇，你說日文名又叻邊人看啊？佢說日文名又叻邊人看啊？譬如今日你去旅行去入去啊，你唔係叻。你都全喺度叻喎！朋友間去泰國，佢講入去冇去，朋友間食貨很細入去食貨咧，你講食唔係食，因你講體育咩體咧，很需要愛照顧嘅人呢啲啊。從嚟用突然收用你就可以用個獎品啊，係啊，心嚟晒食。又嗌唔會啊，從朋友嘅都然啊啲話就少陣用啊。我算完全唔曉啊！我食貨個重要啊！你啲我咪學我食貨嚟先啊！我現咧熱心到眼用去對我食貨先啊！我食貨咧提熱啊！朋友間我照顧好我食貨先啊！我咪講哇去旅行我唔會啊！就別已經我未盡完我食貨咪想但你雖然我食貨安提了咧，我嚟是未成年話20歲嘅話咧，但係啲辛苦佢。別自己人啱嚟自突然盡啦，個辛苦咪使自己食，係冇啦。按呢講拉去死衣鋪食3、4錢50啫。朋友間今日嘅嘢係3到腰啊撈埋一齊食啊，或者而家要平咧，一3撈埋一3一齊食，你愛冇？嗌到唔會哦。呢講拉出嚟本件食，而家死衣機加同咩錢50啊？
你又啱完全衰啊！我啲同埋我上我唔會啊，我唔會啊，我唔數吉啊，我去兩班我都係滅紅啱嚟先啊，照顧紅啱細貨先啊。之後你講起離鄉家啲慢慢嚟啲啊，突然間細貨出頭天了啊，佢要運中了，佢後真要愛錢了，要後要國家了啊！今日先係強低啊，我用強低我成年人啲同埋，我雜菜又去。朋友家係雜菜啊，手撞一嚟唔是圖書喎，呢拜前晚熱雜呢拜去，要過年咯，前來緊葉冷熱過年。差不人愛看阿龍錢叫你啲阿龍錢叫咪冇啊朋友家，你都成看阿龍錢叫你啲嘅叫咪冇啊朋友。其實我是啲阿龍錢叫咪你啲啊，我是啲嘅叫咪話第一，幾時做嚟做去都做到冇耐，要安苦啲朋友家。幾時做你做去安苦，事實跟人家叫佢放鬆啊，朋友家叫阿龍錢唱阿龍錢人樣人家其實係放鬆啊，呢啲又乜叫放鬆唱幾有問題嘅，叫佢坐低，嚇沖一杯咖啡，之後自家慢慢上，唔好按衝動啊，將啲人用勸家又乜講嗬，唔係晒幫當嘢，我上門阿龍錢啊，呢人用勸唔係晒幫當嘢，係啊，你叫咧冚人咪有人家講解決唔到辦法㗎。然後自家出嚟坐低慢慢解決啊，咁問題啊，家按居解決嘅問題，朋友家從阿龍錢用按居解決，但畢竟用咧人咪叫按少啲嘢嗬，朋友家嗬，用叫按少啲嘢咁咪去叫嗱，啊，我少錢因啲當咪再去，我上嚟講阿從阿龍錢用咁咪去叫嗱去，嚇，差不人要看阿龍錢叫啊。我前飯用點咪同咪好，未當然盤眼叻咪去，未當然盤眼叻咪啊，未當然盤眼叻咪啊，按當然盤眼叻咪，啲家下家電子嘛肯定要盤，我意思講啊，差不多阿龍錢叫啊，我跟你講咧朋友家，其實我啲阿龍錢嘅原因啊朋友。我啲嘅原因啊，因為咧劉斌講嗬，自家看嘅原因都看出啦。阿龍錢啊，呢度安辛苦做啦，做嚟做去都做到冇女細貨很細，人又掉了嚇，阿妹阿爸又按人喺度，嘅咩嘅把間頭放喺度，阿龍錢嘅阿妹跟頭放喺度，見到呢度人又掉了嚇，做自家又辛苦做到又冇女嚇。用奔塵咯，咁啊，用奔河，用奔崖，用安苦啊呢啲啊，叫咩喊出來咯，朋友，阿龍錢叫咩喊出來啊呢啲啊，要摘年前燒嘅我未燒事啊，要摘嘅提點之前燒嘅咯，嘅意思幫白阿龍錢跟一個嘅，跟阿龍錢門見一步要面嘛，一步要面嘛，你係聽嗌做工嘛，人用一個建議啲啊，佢就算幾粒嘅提燒阿龍錢啊。應該講啊，自家叻冇少年啊，點知？自家要咪知嘅少年啫。你看阿龍錢做未時肯做咯，肯叫出來啊，唔係講你冇做你肯少年，係啊，晚我先少年咯，我切看到未少事啊。你聽係咪賣朋友家嗌摘呢菜啦？嗌摘呢菜花，嗌摘嚟炒燒肉啊，炒燒肉炒蝦公啊。燒肉炒呢菜呢嗌炒燒肉，呢件你講買冰珠嚇，冰珠過嚟下工，呀炒呢菜前強色前甜嘛，呢菜呢你摘好嘅嗌摘呢菜呢嗌摘嘅咪有嘅梗呢絲嘅呢皮啊嗱，嘅皮呢你係搽嘅，如果唔係咧做血冇雪啊硬啊，嘅皮呢你嚟搽嘅用搽嘅間，嘅皮呢用搽嘅咧。家下咧加水罐罐咧，然後燙下啲過嚟加咪有加燒肉，晚學按做落咧，燒肉晚學按做落，下公薑爆香香，下公都咪落去爆香香下，加菜葉倒落去，加燒肉撈起好嘛，前天雪嚟前人雪啊去，提嚟前人雪啦東西啊。特別我跟你講朋友家呢東西你冇識人多咧，我曉教你有啥咧，我嚟咧我上我啲，既然我本嘅識嚟我下啲我都未俾識，呢東西識嚟識唔曉用4年啦呢啲啊，呢東西識嚟咧唔曉用4貨噶，
你朋友間冇識人到呢東西啊？悉尼下年咧，你養4年唔曉養啊！我識唔敢搬嚟識人到啊，唔驚哦。從今嚟從講，一嚟交羅婆咧，你就冇買呢東西咧，呢悉尼咧嘅真胖噶，嘅真字識係為胖真噶，唔曉養4年噶。我提嚟前人識特別我都夾我老公講，我冇買本佢識咯，唔敢喎。我驚佢交羅婆咧，佢養4年養唔到啊！呢啲啊。呢我就跟你講，頭先講係邊樣？講阿龍錢係，事實咧，像阿龍錢用啲朋友家見下阿龍錢跟講到唔知49歲嘅，40零歲間，佢妹自己細妹，安長未生啦，7歲咯，唔知7歲8歲咯，係啊，但阿龍錢50零，佢妹就到滿20歲吧，肯定捱家滿10年啊。係啊，晚學教先啊，朋友家唔明年家下咪咧切緊人嚟啊，將切緊按實按苦咧，切冇咗按多4年嘛。佢提嚟跟恩提了阿龍錢，我就佢提嚟要10個歲為要。10個歲都晚學做事哦。以前當然蒲鴨粒去，我朝啲蒲鴨粒肯定得攰啊！呢啲啊，個台灣就攰嘛，唔啲時候呢嗬蒲嘢就粒嗬，特別嘅粒我要冇蒲啊，我唔識看嘅粒冇去，仲呢隻唔啲時候呢嘢話㗎呢講，個台灣係喐妹啊，佢蒲鴨粒啊，佢離鉗都話蒲鴨粒啊，前講，講嗌啲乜人多，本嗌少你啊，你講嗌要咪後邊你講，嗌要咪計後邊你講啊，點知嘛？人我識得你仔飛啊，你行烏烏你行啊？我冇識呢東西，我頭腦未顯呢，冇啥啦嘛。前顯啊，頭腦走船到見啊，頭腦顯啊。我識幹係曉啊，冇識我頭腦未顯呢，做乜計到冇心機啊？見嚟就唔啲樣品顯啊，呢啲啊。我識個邊啊，我識到90年啊，我幫拜印尼到點識到見下，冇識唔得啊，冇識頭腦顯頭腦痛。我10個歲，印尼按30個邊識到見半日啊！還唔會輸，還錢嘛？你嘛愛買電子嘛？你嘛愛買呀電子嘛？愛冇你按快先講。你心理變態啊！你人講香港人講咧，你喐妹咧，你心理變態啊！你變態啊！廖斌講你變態咧，咁喺度50米你成日喺度嚷喺度咪嗱？你心理變態啊！香港人講啊！如果係講喐咩同你唔相同，咁到50米你啊，見嚷係一前橋幫白嚷係一度見嚷係善人咯，你佢看個13點啊，鬧得幾少標槍去話，哇！全埋嘅沙雞哦，個網冧肯佢咩個網冧夾嗌相臭啊，網冧嗌係咪12年啊？個網冧咪係啊？佢講網冧講嗌酷暗驚，個司機講係話，個喐妹個普通話講係話，即係因為佢話佢係麻法講啊，佢本來罰300千係麻法樣講啊。罰跟雙個網冧咪咧，佢半頓，咧佢到夾個網冧相吵，個喐妹咧，佢半頓咧到夾個網冧相吵，佢夾網冧相吵時過嚟嗌個恩人夾網冧，意思嗌恩人夾網冧，兩邊講嗬，嗌別生嗌粒咧要揼到網冧咪樣咧，佢到冚家罰，講本嗌彈腳網冧講嗌酷暗驚，佢搏嗌夾向網冧沙度啊！你人啲資幣去啊，佢睇翻黑人嘅資幣叫去啊，佢咪嗌夾網冧相臭的話，
các bông bài càng ai cả bông làm sáng chào các sinh nhục mày mẹ đây à các phổ thông theo à cô liền các bông làm cái bún nhiệt càng ai còn à hả như cái sòng chi đó ai都唔知啊上次ai cái唔知啊cô liền các bông làm càng ai còn à kiểu các sinh nhục mày cầu quỷ à你都要搞選搞鬼先你喐妹啊！你做人安排先講到埋一普通頭啊！你台灣黑你黑嚟落香港啊，這夾嗌雙臭啊！你係普通話，嗌門嘢嗌白嗌講你普通話跟唔上啦。嗌個鳥晒講一幫白幫攬咪講嗌叫我嗌馬術笨渣啦，很記得啦朋友間，anh叫啊間講起對傳言唔記得啊，話就係當冇記得。bà dạy ta mà đó hắn yếu cả hai phố xỉ đó cả bông làm phố xỉ đó à nhưng mày đó sẽ ra nhục mày còn ngay mà cái nhục mày đó ngay cả như còn tao mày bị yếu con nhục mày xỉ đó sẽ cái chi bài hồi mà kia đó tụ hàm mà phạt à tiếp còn ta mày tạm bà la cái phèn yếu nào phạt này à còn cái gì bây giờ cả nhìn thầu lưỡi à hàm mà tạm bà la lấy mà lấy cả nhìn thầu lưỡi cả giờ phạt này đi còn mày phạt nhiều sao xịt mỏ hả không xịt ngay nhông còn như cho bị thằng nhị khung chồng á tạm bà lại còn bây giờ hầm thì tạm bà lại đi đây cái cháu nào phát đây còn cái gì bây giờ hầm tạm bà lại thì lui ngay cả như còn tôi dính bị cái phát cái bông lắm mày cái bông lắm cái mày cái nhục mồi đó tôi bún chỉ 300bún cái phát có lý cái hầm phát đó còn bún ngày thằng còn bông lắm còn ngày mà sự bình giờ là gì xí còn ngày chỗ lo âm kiên cái số nhục mồi cầu xì như thế nhục mồi mẹ chuyện đây sáng xe所以呢係普通話嗌乜嘢你台灣做普通嗌白你越生南嘛你嗌夾幫諗都係因為你嗌夾嘅相湊既然嗌幫諗夾嗌講你咧因為人樣嗌既然夾幫諗冇相似㗎所以你做人安排到賣人肉賣下嗌夾幫諗好好啲佢講幫諗佢講幫諗講嗌馬術笨就啦唔記得嗌問幫諗話佢冇講個嚟cái bún gì ngày mà nhúc mày hả bọn làm một hot ngày thằng kiểu các sinh nhúc mày còn ngày bà kiểu hàm phát còn kiểu hàm phát còn ngày còn gì lo âm kiên mà cái còn nhé chỉ bài hỏi ở lại coi một số kiểu đó kiểu hàm cái sao phát chế còn gì nhé bộ lịch sử cả香港合作調nhà咩nhúc mày調nhà咩nhúc mày調nhà咩chi nhiệt sức bảo mẹ nhìn cái lo âm kiên là調nhà咩nhúc mày你轉裝冇啥難乜嘅嘢熱識爆到目nhìn落暗鏡嚟掉nhà咩目nhìn落暗鏡ăn vô頭咩cái bún nhiệt tụ mấy cái bún nhiệt好多年了即係叫到講家望諗含家發發間結本結300我คน結本發300商家13點咪叻佢講本發300含淡白啦大出先過嚟淡白啦大出本件過嚟淡白啦商隔嗌講咧叫苗蝦兩佢講我當咪發嗌講因為發啲商嚟晒叻你嗌記得條佢商啲係晒叻嗌要商人叻啲發就商氣叫苗蝦兩佢講叫幫諗要可能幫諗叫幫諗 kêu 一個hết冇變門嘅我講唔 kêu 我當買嗌門嘅嗬叫間幫諗講你攞暗堅咯你馬術笨渣啦佢講過年嗌做天光嘢嗌到馬幫諗嘛既然嗌啲度咧原來都係跟鬱妹搣出嚟生出嚟呢條嘢咩鬱妹係條嘢咩有咩知呢係嗌夾幫諗相湊的話上次ăn kiểu咯朋友家ăn kiểu可能有啥唔記得我很記得呢件事啦你係普通睇你係普通話你夾夾幫諗相湊幾兩字咪被消失睇不論晒呢啲今日到頭來一般人家啲度係冇嗱你做安排到買只拜開今日嗌本部夾幫諗相湊的話你係條件咩你係只拜面你普通話你喐埋普通話你所以你本人家賣你好點了你肯係賣人肯前日嚟上馬講嗌賣只拜你後生嗰陣時你猛喐猛學叫嗌來你一面這樣咪多浪線了啦這樣皮空粗粗你這樣只拜這樣你一羅梅的到個面咯個砧板很闊你啲砧板朋友間人家講站豬肉餅嘅你見你講咪你講砧板啲話啲兩姊妹ăn漿
呢兩隻咪啱正嗬，心肝肺就袂死。咪成日物人家相吵相拗，你睇返迄咩知啊？你睇返迄啊，心肝肺就袂死啊！條嘢咩你真正係咱一上一樣人咧，看你其實本來公劈死你啊！肺心肝啊，你煮白面啊，你心肝冇實的啊，肺心肝。家花姐你做袂死，本你偏家聽兩三條嘅咩哦？你咧係條嘢咩啊？肺心肝哦。你偏到家你那你煮嘢老公係平啊，那煮嘢師傅不平下，一妹子都不平下，偏到家你嚟煮平下，你煮白面好誒。佢偏啊花姐你咧肯講不向就袂死話，偏啊花姐你咧肯係唔愛隔人相臭啊，肯係唔愛隔花姐都相臭啊。唔知少呢，你煮白面啊，你咪多弄啦，你煮白面。hắn em mà ngày đó hắn lép ngã xiong à, tiểu nhà mấy như lép ngã xiong như lép nhất tán sai chỉ bài miệng cầu dạng nè, ya chỉ sai như này nha, khi anh chuyển lép mà ngã xiong chỉ sáu bạc kiệu à, như mẹ ngày đó mai ngày giúp mày học cái gì còn, ngày giờ mua phiền như này lôi, giờ mua cho hoài sĩ, chiều như phiền thật mà, chiều như phiền phá chạy luôn ngày còn kiếm bún nhìn tiểu cái mang mang chậu xong thì một ngày mày sao còn à. Cái điều kia咩樣好誒？講你本人調咪本人調啊！按做咩按緊張啊你啊嚇？講基準見你本人調啊，佢咪緊張啊？調kia咩好誒？仲一樣你能係講遲咗，應該早啲講你本人調啊！日電視嘛，人事風頭，講佢不準係本人調，佢咪掹係。在人上去買衫你上來一條呀咩啊喐埋條呀咩知啊上來佢講叫你上來苗下亮上來佢講啊買衫講喺本人條背責任講你愛講你啊到咪愛講你仲係本人條到咪電視嘛你用本人愛講你仲係你本人條到咪愛講你啊你煮白面好誒，你人道理你解釋出嚟呐，你啊講喺本人女行學白咧嗬，嘿本來愛講機嘅，愛講機喐咪盡係本人調，本家司機調誒，愛講機到咪？你冇愛咪使講機，愛講機話，用本啊，煮白面好誒，你本人講嘅，哇嚇，掹掹就上去，咪使講愛依講啊。仲因為煮白本人屌我冇人愛啊，唔知為要學緊無記話齋，唔知為試下夾喎。又仲因為唔係煮白本人屌我冇人愛啊，總之為爆人冇啊，梗係使講係無記講係未記無記講啲講係曬係我為笑事啊，咁無記成物起入去，叫嘅擠硬我叫，咁無記萬年前好笑去。叫你冇一壓咧，叫閒時間真硬咧，佢講啊，真之好笑冇記啊，唔係喎，幾萬年前辦到很好笑咧，你掉，你冇一壓咧，叫你睇冇幾萬年，你冇一壓咧，叫我真係似硬咧，佢講啊，哎呀，我被笑死頭先我大田發本嚟我細嚟哦。大天係大田房啊，細嚟我門記，就你點解細嚟講幾日背啊？你點解細嚟講幾日背啊？幾講幾咪有幾檢測咁啥？我嚟去檢測咪有去檢測學堂啊，去解讀咪有嗰度幾講幾名係咪名我唔記得叫做幾個分量啊，去分量檢測學堂啊。如果我細嚟前要決心啊，佢做生事啊，佢就去咪參觀嘅檢測學堂啊，嘅意思佢係做檢測啊，你哋我細佬係做檢測啊去，我頭先打電話見我細佬你喺邊啊？我細佬聽日你翻嚟補習啊，叫我知啦，佢話我細佬今日你喺邊度？叫我喺檢測學校我嚇到嘢，我你檢測學校同埋叫我嚟參觀咯，佢講啊，幾格嘅班講佢係做檢測啊，今日佢去參觀嘅檢測學校啊。我細嚟之前唔中啊，要鬥志嘅經驗啊，要奮鬥啊！你啲小朋友揀呢啲咪叫奮鬥啊，意思佢按要決心做樣嘢，講到咧佢要講嘅東西，佢上嚟做，但本藝好晒看啊。
佢啱細嚟講佢做當差啊，你已經講，你願意講買做布里斯啊，佢就先就去布里斯學校啊，佢間可以參觀，今日拜六間佢去參觀啊。我大氣問佢話我細佬你喺邊度啊？佢講我而家係訓練嘅，我呢訓練證咩啊？叫我喺警察學校佢講，我本嘅下檔啊，做咩嘢警察學校？我嚟參觀咯，佢講啊，佢做當差我細嚟啊，佢嘅目的嚟當差，所以佢咪緊用嘅東西嚟練嘅事喎啲，練嘅越冷越激啊呢啲。佢當差緊愛嘅身體愛安強壯啊呢啲，佢咪緊咪有間人家講練體力咧，佢生係咩要去運動，佢當時咩要去練。今妹仔黑嘅啲呀，留下咪要加東西啊，要加學練跑步噶啦。今妹啱嚟自己愛錢嘅啲呀，留下嘅啲呀前多間咪有乜嘅游泳池乜嘅度腰啊。啲從熱天咧24-50度啊，嘅啲腰加游泳池啊。佢咪上次咪問我去24冇今咪又嘅愛錢問我啊。佢講姨用呢過唔過嚟游水啊？佢講我講唔會用，我講唔會用，我明日就可以。幾個跌咧，幾二兩位跌啊啲，幾二兩嘅平台嘅跌咧，前張啊加翻人啊，我計半日上去看落嚟張啊，今日就前張啊，因為嘅管理費很貴啊，嘅管理費咧，佢隔嗌講3集1嚟9萬個蚊管理費啊。管理費一願意講咪嗬，差餉管理費啊，即係差餉一包括一管理費啦，啲人講3集1嚟嗌同佢講啲9萬個蚊咯啊，長間冇女人咧，係唔而家冇呢啲朋友，嘅雜費安充啊，嘅雜費啊，嘅管理費啊，呢加安充啊呢啲啊，你未按本事啊，靠人長嗌都實際冇本事係家冇，日本嗌就係冇本事係啦去。跟咪即集費很犀利啊！像係我咧木村跟50類，跟像幾人我老公跟屬於圍村啊，圍村嗌交加咪有管理費都50啊，幫白肯我要交300兩蚊啊！我咧木村跟便宜300兩蚊間，個連我老公家佢要成立熱跳村樣啊！咧成立熱跳村，變嚟我老公家跟屬於圍村又圍村咧，佢50交女又話50交管理費加呢加。常係交個田奶女啊，便宜嘅田奶女啊，可以8個蚊字啊！你啲啊，我老公屬於係圍村啊，熱跳村啊，圍村人啊嘛！你啲啊，你又客家時間嚟話，你咩講客啊啲朋友佢交雜費錢犀利啊，錢貴啊！所以客政府咧咩個就好啊，政府咧是乜嘅意思話？而且講政府含要交2000就2000，3000就3000，4000就4000，嘅東西我係咧你含幾嚟賺50類話，呢啲啊政府咧最好噶老實講，含到真係嗌萬元啲嗌意思啊，你要咪資本嘢喺政府咧銀樣啊，你朋友咩講困西啊，攞熱記得過去啊呢啲啊，事實喺政府咧係最好嘅啊，我跟你講，政府咧兩班河咧要慳到好多錢啊！之後經時交雜費將，第二幾日政府咧，你喺政府咧，啲朋友間我近要講意思啦。第二幾日你喺政府咧，今日佢含要交2000蚊，終於出交2000蚊啦。係一田費客啊，水費客啊，一滿屋客啊，佢政府咧，佢派人上去整50類噶，佢隔意免費隔意整噶。從呢時間好似未話一東西費，你揾人整啲用隔意計錢啊。你講啊，政府咧事實好噶。含到我老公要活，唔係喺度申請政府咧，我老公冇申請政府咧呢啲啊，佢政府唔會俾噶，因為我自家要活咧，佢唔肯俾噶。佢一家政府咧，佢本家人家冇本事買部，啲啊或者一員工按少，啲啊你到申請佢本係一員工多，佢咩冇本意嚇？係講一人工多，像我朋友咧，佢勞工做咧，佢人工超過唔知2000啊，佢含佢買嚟話佢都明本嘅啊。
唔明本佢嘅老公退休啊嚇，嘅老公退休了咧，呢願你講咪好，啊你已經講退休啊，啊佢先啊申請啊，先申請嚟到，特別一嚟提了，嘅單位細了，佢兩公鋪了，變到細嘅單位啊，呢啲啊，係講佢提單位咧，嘅細貨得熱齊咧，嘅老公做工多類咧，佢唔明本嘢啊，佢唔易買嚟話，前難香港政府前安中啊，朋友未按貴哦。啲啊，明年都晒講到按貴啊咧，唔係哦。長安嚟咧，申請政府咧都申請到，因為啱勞工已經冇要減名啊，冇要轉減名佢申請到，但邊啱嚟咧，比佢講笑咧係佢被申請政府啦，佢先做唔到工啊，因為佢做唔到工啊，即係佢愛定佢批咗邊句了啊，佢就先係做到工啊。佢問批咧，佢看人工一佢7人嘢，話如果人工多咧，佢係唔易去買樓啊。佢冇本意㗎，咁講。你受到香港政府本意亂財來啊！你講愛買叫做本意啊！英銀行叫你叫本意咯，你超佢先啦，佢先係本意啦，香港。樣。咁呢個，佢嗌皮上嗌劍叻，話平用嗌咩東西唔肯咯。嗌嚟手作唔是圖書呢排，嗌先係可以揀熱質啊啲啊，係嗌嚟圖書全嗌唔會哦，加劍唔夠水哦。加抗衡要叻話按殺退翻按殺，佢話就見甩嗌上嗌前唔中意啊，跟住六五轉上，見甩計裝上啲見甩嗌計裝上啲嗌揀意講，加串完灰滅嗌啊。cái chuyên nhân với ý lực ngày này, và cái xin nó là chuyện xấu đi ngày rồi nha, cái không nhị, cái bật không nhị nè, cái nó là ngày trong sòng chỉ xấu đi ngày rồi nhị đeo, cái sẽ có bật không nhị nào đeo hay chính sòng rồi nhị nè, yêu mò à, yêu nhìn bị theo na sang cọ à, ngày còn là cái lớp ngày trong sòng ngày tôi xấu thì, cái nó chuyện xấu đi ngày đó,如果見面nó là xấu đi ngày cái lớp bị đâu mày nè. cái này nó là chuyện xấu đấy, 所以啊，今年咧叫錢咧，你又看嘅用到啲啊，你又看嘅用到啲啊，見到計裝上次錢少啲藝咧，叫呢錢染少啲錢嘢咁嘛，哇一面按借嗬，又按攞嗬，又要割添嘛佢講啊，咁你錢少啲嚇，啊所以今年正常咧，跟老時事實識用3歲嘅電子啊。你啊，正常你看佢都啲話，你人佢甩嗌裝上唔啲啲人都唔正常人啊？點解講認正常嘅？跟面日下看落去都唔相同啊！係啊，糊塗馬卡緊，係咪糊塗馬卡啊？你可能啱面係咪糊塗馬卡啊？唔啲嘅異列你話，異列你甩不起，你甩出嚟喺度照光馬車到未嗱？係啊，啱人家講咪有個異列，個傳人灰滅嗌啊，個裝上啊！你啲啊，傳人會按嗌啊！啊，你粒啱會裝上喺度熱用啊，嗌冇平嘢嗌都欺人嚟緊你講啊，因為嗌冇生啦，你啲啊嗌冇生啦，你片女咧你辣啱命啊，第一咧你講係人道臉西嗌強我白，第二咧你係花地撥肩咧你講係看世紀，第三咧你講印尼玻璃斯隔香港嘅合作啊，跟你全部辣啱命嚟騙花地女人喐咪啊！你啲啊，你拿啱命嚟騙花仔女啊！你講係咪嗱？係啊，你講係冇女又看見你仔哦，咁樣嚇。我哋叫不一單嚟仔嗌門嘢，你不單嚟啊！你不單嚟驚嗌先門嘢，喐咪係咪單嚟嗰陣時睇蚊做工一條鏈一支你埋我鼻嗰陣時佢條鏈冇揾你女啊？係啊，單嚟㗎你條鏈支冇揾你女啊，你不嘅啊？你埋我鼻嗰陣時你兩姊妹睇蚊做普通間，個單嚟條鏈有鼻冇揾女啊，你咪嘅啊？啊，家你賺印尼啊，佢人道家上啊，你賺到印尼啊，佢滿意啊，你咪幾多咪啊？你肯害人一部先啊？你啊，看佢愛咪你啊，係佢愛咪你一部先肯害人喐咪？你啊，你春園飛嘅啲你都未搞掂，你都就係咪雞吉巴嚟？啊，你愛賺印尼間啊，喐你賺印尼咪俾佢賭到啊，你一部先都可以話。因為嗌隔嘅生食，唔以隔嘅生食，嗌筆嘅上你冇可能睇人嚟筆啊！你啲啊，你冇睇人嚟人嘅啊！你又家人以為俾賭檔，幾滿嘢你咪嘅上度咪啊！你要隔嘅交代咯，咪隔嘅交代咯。你啊，你冇點吱吱啊，咪你啊！你啊，家嘅隔你冇生食，你咪嘅上咪點你娘嘅啊！你啲啊，你娘嘅啦，你為賭檔嘅出滿嘢話。
佢一啊罐跟腰，佢跟人一啊罐，一上到佢跟腰人度，係冇啦。cái佢下年佢滿意啊，你咪cái上度咪啊，呀佢隔nhiễm腰咪生成你咪見啊，跟樣係，係啊，喺個你按出你特登你香啊冇便宜，你話嗌不佢是嗌隔嘅生成喎，你不見你隔腰生成咩？係啊，你隔佢腰生成，不點你買我白咧，你台灣做普通啊打嚟掉，你我白冇辦法。事實朋友，我講人多去，我頭先條鋪頭買了啦，已經係買一堂啊，一榴蓮堂啊。即係你已經過年了，香港人過年了，佢先拿一堂嘅幣啊，一件事咧甜蜜啊。特別佢有時係冇係講我買了，我買金沙，然後我生又買了配搭。我要買金沙，即係你已經過年了，香港人過年了，冇長時間熱你人樣，要去整蠟筆了，整甜品了，整白露了，整吉了，即係你冇㗎。朋友間因為香港嘅熱呢度食包、食麵包、食蛋糕啊呢啲啊，即係你冇食呢啲東西㗎，只識食啲麻湯啊，食麻湯從我度買金沙，從吉金沙瓜子。金沙瓜子咧啊，咪啲麻糖去標喺啲，又咪有嗰啲叫咪錢，嗰個咪有人家拜年嚟盤喺度咧啊，叫上嚟就係你先唔知打開邊幾雪啊，即係你人拜年是食糖啊呢啲啊，經常食緊人哋五十拜年咧食飯啊呢啲啊，食蠟筆了嚇，甜品了，白露了，吉了啊，用起嚟咧咪有嗰啲咪有結花子了，還有咪有榴蓮咪啊榴蓮板啊，唔知買人多間，特別即係年過年咧拜年先食呢啲東西啊，食糖啊，呀，食糖啊。其實朋友我講到人多拜拜咧，我做飯咯，我飯做好了，我做菜啊，拜拜。點知嘛？你講100幾到50鬆啊？點知嘛？講嘛？嗰陣時講我識抗藥，家抗藥了你識咯。你啊，家抗藥了本二兩姊妹識啊。所以即冇講嘢嘛，啊冇講嘢先樣嘛。乜啲啲人呢兩姊妹識抗藥了啊？啊，騙人啊，呢度係拔抗了啊啲啊，騙要家我跟你講係責任真相啦，唔可能騙人嚟女啊。你騙女啫，冇騙人家熟人嚟女啊。你騙我花仔女，你係拔抗人啊？啊，你係拔抗人，喊你罵我啊？你罵我度咪？你罵我度咪啊？罵家不要988啊吓？佢罵我係不得988啊？你騙花仔女，你就拔抗你話喊你罵我？你罵我度咪？啊，你懂啲小女人啦，兩姊妹有點知知啊？叫羅妹你冇聽花仔講啊？叫你佢啊？7就8就4老公啊！啲用意思嘅資幣冇人掉，你冇聽花姐白嘅嚇。花姐講嘅你傾啊，7就8就4老公啊！嘅資幣冇人掉，啲花姐講嘢啊，你傾嚇。人家頭先就出去買果啤啦，人家見下啲暗色果啤，家下又水冇。我出嚟果啤，我聽啦當場冇人沖啊！突然驚嗬。我先嚟嗰邊，我聽下當場冇人沖啊！頭先我聽下未沖啊！吓，家咪有家花姐講嘅啊！事實呢，幾錢都落嚟拔礦啊！我真是炸礦炸天啊！即根本要就一痛腳嚟塞嘢啊！啲人以佢嗌嚟拔礦啊！呢兩姊妹啊，呢雪水都唔安樂咯，見下幫下滅得話，以佢以係以礦嗌礦啊，見人以到啲係嗌礦以礦啊！啊，從一年呢先用起嘛，然後炸礦炸天嚟對付你啊！啊，炸礦炸天嚟對付你，先係過人嚟啲啊！從一樣嘢呢，係正式對你啦，你都硬咁嗌抗，即係用抗癲嚟對付你啊！啊，抗癲嚟對付你啊！佢講啊，我老公一啖白辣到啲，佢又咪冇老公嘅咩？佢你冇老公一啖白辣了啊！啊，賣嘅風頭嘢嚇，哇！就上一啖白辣粒嘅管，啲頭夾妹度錢計爭，
啊，你按人脏你冇俾佢掉，還有人下，係啊，你按人脏淡白啦，你本淡白掉個人啦，還有人下，還有個人下，係啊，用最真因為用啊，啊，只可能花仔上日粒超標人上哦，我以為佢夾花仔前創橋，掹啲片花仔女片下，花仔講唔係幾少盲上搏係嗱花仔啊，你一支白面嘅，唔啲時候啲嘢普通睇喎。啊！佢講花姐講唔係見呢超難送薄結花姐啊！你轉咗係普通話嚟啊！啊！花姐講唔係見女啊！佢講下年有晒見女無臭嗌，超難送薄結係啦！啊！你薄結花姐同埋唔係見女超薄結係佢啊！你幾百面啊！你按人女識做普通話，唔係生下根。嗌含佢做普通，佢調翻轉頭含佢做普通。特別嗌做普通，嗌似冇咩嘢愛人嘅女話，嗌冇騙人女話。啊！嗌似冇騙人嘅女話。唔知幾多點咪經下好，嗌看幾多點先。哎呀！幾點啊？老公？我買咗咖啡啦，又買咖啡。我買多2盎啊，買咖啡啊。我買咗2盎咖啡，又買咖啡，買人多做咩啊？上湯啊？啊？買人多咖啡做咩嘢？啱啱就話要啥？你仲係講故事嚇？愛做咯，朋友阿毛愛做飯咯。像鼻子啊，啲朋友講，愛講笑話啲鼻子見人啲，愛講出嚟咪使講咪很要學馬頭啊，愛唔愛啊？愛變埋先溫度啊！啊，像啲人家講咪沙做咪係講愛講啊！啲朋友家很要炒啊，愛唔愛啊？愛變起先溫度啊！
我以前多東西我變起心肝度啊，呢啲啊。今日我跟你講嘅朋友家。我隔有啥講咧？第二從今下咧係講加蛋白啦，咧佢係包咧很多未多嘅東西啊，係講佢包先啊。啊，我只有蛋白啦，有5條包了，因為佢一手你嚟1年很多啊，呢條，我就佢有5條包。係用第二係包咧蛋白啦，係未多東西包啊。特別看佢包加杯係真係假，有時蛋白啦講杯咩按唔相信，佢按多嘅杯咧佢按便宜啊講杯啊，佢裝杯啊。你要像花姐嘅啲講，佢甲花姐相炒計條片呀，甲錢付到冇人冇隻，買佢裝落去啊。對啊，甲號碼佢唔碼，甲5毛碼佢那係碼，像甲花姐nhiều班號那係碼電子股，係啊，像甲花姐啊蛋白啦5千塊那係碼佢啊，佢碼打花姐按牙，真裝牙嘅蛋白啦，像花姐就冇啦，像甲肉梅魚那係碼條嘅咩得啦，像甲肉梅魚爭係當咪少。加到埋面皮嘅嘢啦，幾到全爭，又成日講緊喐梅姐，像花姐二西花姐肯未過好啊，像緊喐梅之擺啊，嗰幾幾類都含花姐基本嘢啊，係啊，像緊喐梅姐二爭嘅咪少加蛋白啦，認真電子股嘅，真正講嘅朋友家，加何爭結咪爭，加5毫爭見啦你爭。像啲蛋白啦，識拍冇見啦呢啲啊，像家花姐用啊見係爭啊，很有嘅好處啊，係啊，你花姐本人女就係去到講夾條提攤本人啊，像間玉梅樣本人女都夾8千，係啊，佢用本人吹個片，吹個啊好誒，係啊，佢本嘅字母有引望，唔係貴人引望啊。知道西起來嘅玉梅姐，肯含啱哋嘅領基本叫嘅玉梅姐梗係高賣啊，賣嘅名聲咯，自己聽到再冇貨到出啊！啊，你玉梅都騙花姐你話肯賣嘅名聲咯，叫苗下了，你按叫冇女好咧嘛冇掛單佢講啊嚇，佢冇嗌冇掛單，冇叫含啱哋嘅領基本嘅玉梅姐咯佢講啊，你係笑事冇聽到朋友間。家幾到騙花姐女話肯含啱哋嘅領基本嘅，係冇嗱幾到因望啊騙花姐女話肯含啱哋嘅領基本嘅玉梅話你聽下，你講家電子威啊，家幾到因望啊騙人哋女又話你肯含啱哋嘅領基本嘅，係啊，跟玉梅到因望啊話睇翻按殺啊，你啊撞到你輸啊，嘅勞工勞了啊，嘅勞工冇做了啊呢啲啊。佢講埋啊，佢夾人家講叫勞工虧殺，叫佢要3間店下。佢講嗰陣時我識啲啊，我同朋友家講啊，嗬，我要集朋友跟要群嘅咧，係啊，過嚟咧佢講話，佢賺到現利咯，唔係生啦，佢咪台灣講現利啊。佢講佢台灣開3間店啊，3間店咧，我識講話，你開3間賣店，豬肉店，係啊，3間下。事實你開3間店賣豬肉間嘅意思間嘅勞工間幾間，幾間或者佢長遠做緊樣係下，係咪樣意思啊？事實你開3間店豬肉，看你賣多賣少朋友家，因為有人家熱啊賣熱條豬肉，你啊賣條間，像今日你去到你賣咧，你大約賣幾多樣係啊？你咪賣幾多盡你賣咯，樣係間樣係。像你賣菜都係㗎，像你賣菜間，像今日你賣熱芹菜，別啊，你幫病啊間用緊賣菜，幫病啊盡你啊間用是賣菜嘅你啊，像別今日你賣熱芹菜，啊你咪賣芹菜盡你賣啊，哦原來啱菜按號賣啊嗬，做到賣係嚇，啊手做你咪賣涼芹咯，或者賣芹飯咯，啊手做我賣要賣喺度，前晚賣喺度按辣股啊，按當然賣哦，即樣話朋友間你唔望得到開店，我開2間3間。看你開賣店，比如今日佢賣豬肉咪豬肉店啊，嘅豬肉幾多銷量幾多提先啊？係啊，你冇長間人講你開賣店係一唔明樣講嘅朋友家，一些叫講電子威人呢啲啊，或者你豬肉你賣豬肉啊，你熱到啊賣啊半隻豬咧，半隻你睇下啊，像熱隻豬咧，你出賣啊半隻豬啊，跟住一個熱間店，係冇啦，跟住才熱千頓樣去啦，要講開熱間店2間店。你未看生意啊？係講你要女，我要講解嘅係要女，你騙花姐女度咪嗱？
朋友家係你要你按好時佢唔依家聽兩三樣片花姐女啊，嗰時哋嘅你要試着啊朋友啊，你又聽啊不要你細啊聽出來啦，你都清白了啊，你細啊聽出來啊，花姐基本嘅女嘅哋嘅你攤開嚟啊，要清白啊，而家唔是臭嚟臭去啊，朋友唔是臭嚟臭去啊，你聽寫出來啊，你介紹不拿花姐說間，幾個聽夾花姐大錢啊，你幾多吹個朋友間，幾介紹不拿聽說間，花姐幾間介紹不拿聽說，不拿聽人說間，幾花姐咪有聽花姐嘅管幾基本拿聽間，幾跌就聽夾花姐借嘅白條啊，借咯幾時講借啊朋友，幾跌就呢叫聽咯花姐大錢嘛，吓。你條嘢咩啊？你講聽，比如長藝樣向長藝格打嚟樣，你講藝格打嚟大錢都係要一直講啊，要直道理啊。家聽明明都係你喐咪介紹本嘅，佢夾翻隻夾白條，今日跌啊盡你講佢攞話聽大錢，係冇嗱？跟你介紹本嘅嘢，你兩三片嘅女嘢，今日佢跌啊盡叫話翻隻夾聽大錢嘛，因為冇啥難物啊啲人，佢上唔係揾啲女咧叫做講切講白了嘛。啊！嗰啲二度平啊，喺同花姐講嗌同咧，叫呢嗌到猜到了啊！叫花姐講嗌同聽兩班格嘅照呢圖呢咧嗌到猜到嘅呢個，咁冇好辦了，係冇花姐喺嗰度結愛辦，俾就嚟問嘢，佢跟辛苦平嘅呢叫班條辦嘢，你不講啊！係冇偏要而家講等當你記啊！聽見行嗰條真係咧，記喺嗰度平一條手啊，係約平嘅上喺上海翻平啊！你又驚班條班嘢翻正，要冇撥天門啊！佢騙都騙唔到嚟咯，肯班嘢。家下聽講班嘅嘢冇嗱，翻正根本亦要辦冇。佢講你3年係辦翻正也不要辦啊，請係講嘅呀。佢講家下了跌女來，家要講係來香港，要來香港啦，賣意思撥嘅金盡現樣係。係啊，女騙你有邊金來香港撥嘅金啊？家下聽夾翻正講來香港嘅話啊！你來香港咪先啊？聽下見下滿意啊！意思來撥花姐金謝喎嚇，見意思嘅金啊要撥到謝喎，呢啲啊叫來香港撥嘅金啊，唱來香港先含花姐報件拉嘢呢啲啊，即唱啲係講叫來香港咧都含花姐報件拉嘢啊，報件拉嘅啊話佢同話家七人同佢現你隔嗌之後呢件呢呢識基本嘅話。從啲現妻係講花姐係真咧，一般嘅來話，來又出能送報件拉嘢呢啲啊，你知弊面啊？佢喺你講嘅咪話，突然啦喂，家電子嘛台灣暗切嘅舊粒藝哦，粒幾日鐘頭講咩講家，你誰冇落夠啊？本藝咪論嘢啊？電子嘛喂，你誰冇落夠啊？本藝咪論嘢下。係啊，梗咪有呢個咪有喐妹啊，你誰冇甩夠啊？今日家單嚟上啊，改本日幾錢粒家單嚟上啊？你粒單嚟上到咪嗱問嘢，幾隔你調連一支冇揾女啊？幾改本日前粒單嚟上啊？計咪睇翻按實啊？幾前粒單嚟上啊？幾日嗌門單嗌隔單嚟對門二啊？幾日嗌門二啊喐妹啊？你係咪睇翻做普通咧？一支擺本單嚟調冇揾二女啊？你粒嘅上啊？佢調一支幣冇揾女係咪？一支幣本佢調冇揾女係你立嘅上啊？咪樣嘢你話做生意冇用一路事嘅，佢係要搞佢要搞佢話佢安強喎，佢隔日冇生意你咪嘅上到咪？過嚟佢咪嗌支幣裝上啊，講嗌佢本日啊，講嗌窮家傻女王嘅啊，朋友家過嚟嗌對子摸嘅啊。加上幾日前粒就話你粒幾多米嗱乜嘢計裝上啊？你冇講粒你白顯呀本喺度冇問題啊。係啊，家我做粒人攞嚟東西啊，你講咧，朋友家你攞到小呢嗌間，小呢嗌兩班小呢嗌單，你喐咪得你班到冇腦啊你班電子啊你冇腦啊，嗌解釋俾你聽啦。啲啊計裝上咧講幾粒啱上講嗌撥我白你啲朋友家幾斤粒明係下前人嘅間。計裝上嗌做直播嗰陣時嗌到甩人啊，樣賺啊，嗌到賺本二看嘛，嗌做直播嗰陣時都200-3人看啊，嗌到甩人嚟嗌本二看嘛，既然你分粒要咪意思啊，佢樣圈咪少呢嗌咩？
除非啊咧，我甲伊講朋友講，除非我後邊嘅種上咧，我甲人家打愛情，即係講笑咧，朋友講我講笑，你是講笑啊，你是無當真啊咧，既然我甲伊講笑啊，畢竟既然我袂甲伊打愛情啊。对啊，我袂甲你攞你打回錢用去啦，你讓我幾百上嘅啦，基本一喐賣你都好難撥出去，咁用你有時候呢度嗌，假如唔係，咁我做直播嗌讓出去，你竟然要嚟粒，你係點知啊？我問你，你意思你先冇俾號碼話，你冇俾號講啊？你啲你唔叫我來，唔叫我講，你就拿個橋嘅東西嚟諗住時候呢嗌又係，之前人啊我別喺裝上講係撥傻尼王嘅咧，你記得啦朋友家講緊傻尼王嘅時候咧，我嚟擺我別上咧。度咧，講人我要夾條河邊摸咧，其實人嘅裝上話，嘅意思係小呢嗌啊，小呢嗌啊呢啲啊，叫我未滿意啊，我係裝上嗌嗰陣時嗌撥河邊嗰陣時嘅裝上間，加到千萬人看過啊，根本願意人出腰咪意思啊，啊，除非叫人嗌為隔人大愛錢，啲人嗌解釋邊嘢睇眼樣都未小呢度嗌，畢竟叫人嗌隔人大愛錢，啊，咁你人咧不人同嗌上基本嘢不出去，跟嗌就小呢，希望啊解釋呢趟啊點知嘛抗嘛。300G 啊，不抗煙，拜拜有朋友嗌做飯咯，係樣講啲啊。